아무도 없이 때려 하면 안 되나? 이거 하면 되지 뭐. 아무도 없지 뭐. 자, 이제 배 불러. 먹어? 배 부른가 보네. 싫어?
그리고 밤 10시부터는 매너 타임입니다. 옆 까치에 방해가 되지 않도록 각별히 유의해 주시기 바랍니다. 네. 매점 이용 시간은 9시까지고 샤워장 이용은 8시 30분까지입니다. 네. 다시 한번 안내 말씀 드리겠습니다. 또, 시사장이나 화장실을 이용하시고 나올 때는 문을 꼭 닫고 나와주시기 바랍니다. 네. 야간에는 음.